오늘도 장작 배달 3루배 고객님한테 가고 있습니다. 이쪽으로 올라가서 끝집이라고 하셨거든요. 그래서 지금 내비게이션 찍고 가고 있는데, 여기는 양평군 단월면에 있습니다. 올라가고 있는데, 네, 여기 집인 것 같습니다. 집이 꽤 크네요. 여기 집인 것 같은데, 6루배를 시켰거든요. 그래서 요거 3루배 한 차 갖다 주고, 그리고 또 3루배를 싣고 와야 되거든요. 여기 한번 고객님한테 전화 한번 해보겠습니다.